เอา เดี๋ยวให้ป้านงตัดสินใจแล้วกัน ป้านง เจ้าหน้าต่างนี่เจ้ามักแจ้นี่หรือว่าตรงกลาง ตอนนี้ยังตัดสินใจได้ ฮะ ตรงกลางบ่ อ้าว ตรงกลางซะนะ เออ เพิ่นเอาตรงกลาง เอาตรงกลางกัน ถ้าตรงกลางเราก็ไม่ต้องอันนี้เผื่อเศษ เอาก็ตัดแผ่นหนึ่ง เราก็ได้ใส่เต็มๆ เลยคุณพ่อเอ้ย เครื่องเลย เออ สองแผ่น เอาหน้าต่างตรงกลางนะทุกท่าน หน้าต่างนี่บานหนึ่งพออยู่บ่ พอเนาะ หน้าต่างหนึ่งบานนะทุกท่าน เอาไว้เปิดเบิ่งเวลาหมาเห่าหมาหอน เออ อันหน้าต่างนี่บ่ได้เพื่อหยัง ได้เพื่อไว้เปิดเบิ่งซื่อๆ เออ เพราะว่าอันลมนี่มันเข้าเทิงได้อยู่แล้ว เออ หน้าต่างสรุปเราจะเอาไว้ตรงกลาง ตอนแรกผมว่าจะมาไว้ริมอะ แต่ว่าส่วนใหญ่หน้าต่างมันจะอยู่ตรงกลาง เออ เดี๋ยวพอทำเสร็จแล้ว เดี๋ยวมันสิแปลกๆ อีก เออ เอา สรุปอันป้านงมักหน้าต่างทางตรงกลางนะพี่น้องเอ้ย เอา นำเลยกันนะ ในการหน้าต่าง เพราะตอนนี้มันเปลี่ยนใจทันอยู่ ส่วนประตูแจโน้นนะทุกท่าน เออ ประตูแจโน้น หน้าต่างตรงกลาง ตอนแรกว่าจะเอาไว้ข้างๆ นี้ หน้าต่างนะ คุณพ่อเพิ่นตัดแล้วก็เอาขึ้นเลย งานด่วนนะทุกท่าน เออ งานเร่งด่วน แบบบ่ได้คิดหยังหลาย เฮ็ดปุ๊บปั๊บเลย ลูกหมูตัวนี้มันไวเนาะคุณพ่อเนาะ มันบ่คือลูกหมูอันโตนั้น ลูกหมูเรามันเสียชีวิตแล้วทุกท่านเอ้ย เดี๋ยวไปซ่อมมันตอนเย็น ตัวนี้มันไว คุณพ่อแล้วก็คู่หูลุย อันนี้คือโทษฐานมาสายนะพี่น้องเอ้ย โทษฐานมาสาย มาสายก็เลยอันปล่อยให้เฮ็ดสองคน เพิ่นบอกให้มาสาย ถ้าเบิ่งมื้ออื่นเพิ่นสิมาเที่ยงอีกบ่มื้ออื่นนี่ อันบ่เฮ็ดให้มันแก๊กๆ นะคุณพ่อ มันแห้งโพด เออ